เกิดอีหยังขึ้นกับตาหวังยายหลุด ซึ่งเป็นตาเป็นยายของน้องธิดาลาวอยู่ฝั่งไทย หาก็ไปส่งหลานสาวฮอดบ้านฮอดซองทางฝั่งลาว ตื่นเช้ามายายหลุดชวนตาหวังกลับคืนไปหาน้องธิดาลาวด่วน มันเป็นอีหยังกันแท้ สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปแรกมื้อนี้ ขอพาท่านผู้ชมไปฟังเรื่องราวที่มันเกิดขึ้น เรื่องราวความฮักความแพง ระหว่างครอบครัวสองประเทศ บ่ว่าจะเป็นอยู่ประเทศลาว บ่ว่าจะเป็นอยู่ประเทศไทย ตาหวังยายหลุด ซึ่งเป็นตาแท้ๆ ของน้องธิดาลาวอยู่ทางฝั่งไทย ว่าจั่งซั้นซะ อยู่ทางฝั่งไทยนี่บ่มีตาคนใดจะเป็นตาเป็นยายแท้ๆ ก็มีแต่ตาหวังยายหลุดนี่แหละท่านผู้ชมเอ้ย เรื่องราวมันเป็นไปเป็นมาคือแนวใด มื้อวานนี้ทุกคนก็คงจะเห็นแล้ว ถ้าไผเป็น FC แฟนคลับธิดาลาว ตาหวังยายหลุดร่วมกับศิษย์พีเค ร่วมกับตาหยังเกาะ ตาใจบ่ พากันไปส่งหลานสาวธิดาลาวถึงบ้านโพนยานาง บ้านเกิดเมืองนอนอยู่ทางเซนอกเซโน ไปส่งเรียบร้อยแล้ว ด้วยเวลามันจำกัด ไปส่งปุ๊บกินข้าวแล้วก็พากันหนีมาแล้วได้บัดเนี่ย หนีข้ามโขงมาโลด มาฮอดปุ๊บ พวกเจ้าฮู้บ่ มาฮอดเฮือนยังบ่ทันได้นอนน่ะ บ่ฮอดมื้อน่ะ บ่ฮอด 5 ชั่วโมงซ้ำ ห่างน้องธิดาลาวมา เห็นพ่อภูออกมาโพสต์เคลื่อนไหวแล้ว ว่ามีคนกำลังจะฮ้องไห้คิดฮอดหลานสาว ถึงขั้นจะหอบเสื้อผ้า ไปหาหลานสาวอยู่ทางโพนยานาง ทำอีทำออ พวกเขาก็คิดว่าคงจะเป็นน้องธิดาลาวแสดงอาการแนวนี้ คงจะไห้ คงจะอยากกลับมา คงจะบ่อยากอยู่ลาว คงจะงอแง มันละบ่แม่นเด้ ละแม่นผู้เฒ่า ผู้เฒ่าเป็นคนออกอาการ ธิดาลาวนี่เก่งเก็บอาการได้ดี ท่านผู้ชมเอ้ย โย มาเบิ่งนี่แหม ล่าสุดว่าซั่นเด้ ยายอรุณกับตาสมหวังชวนกันไปซ่อนฮวกบ้านธิดาลาว ว่าแล้วสิบ่ม่มอาทิตย์ต้องได้ไปหากัน สรุปแล้วตัดสินใจไปบ่ล่ะ มาบ่ทันฮอดพอเท่าใดนะทุกคนเอ้ย แล้วบัดนี้มาเบิ่ง 1 ชั่วโมงที่ผ่านมาว่าซั่นเด้ ทางธิดาลาวก็บ่ยอมแพ้เด้ ธิดาลาวสายตรงเว้าความฝันให้พ่อกับแม่ฟัง อ่อนซ้อนเด้ว่าซั่น เดี๋ยวจบคลิปนี้ไปคลิปหน้าเนี่ย ค่อยสิไปฟังความฝันธิดาลาวฝันว่าจั่งใด ฝันไปญี่ปุ่นนำพ่อกับแม่บ่ แล้วก่อนหน้านี้ 12 ชั่วโมงกะ ลอยเอ้ย คิดฮอดพ่อกับแม่บ่น้อ ว่าซั่น พ่อภู ศิวิไล ความจริงพ่อภูก็คิดฮอดหาลูกหั่นละ แต่มาโพสต์เอาเป็นข้ออ้างว่าลูกสาวคิดหาพ่อบ่ สรุปรวมแล้ว พวกเจ้าว่ามีโอกาสบ่ที่ตาหวังยายหลุดเพิ่นจะไปหาธิดาลาวรอบสอง ถามว่ามันไกลบ่ กะสารคามกะเบิ่งกันเด้อ ไปหาพุ้นกะสิประมาณ 100 กว่ากิโลบ่ 100 ฮอด 200 อยู่บ่ ทุกคนฮอดบ่ 200 ประมาณ 200 ประมาณนั้นตั๊ว คือสิบ่ไกลปานใดติ เดี๋ยวจบคลิปนี้สิไปเข้าแผนที่เบิ่งก่อนเนาะ อันนี้คือความฮักความแพงเห็นบ่ล่ะ มาอยู่กับตาหวังยายหลุดนี่ก็รวมๆ เป็นปีเลยเนาะ แต่ละมื้อกินอยู่นำกัน ตื่นเช้ามาก็ได้ยินเสียงเว้าเสียงจา ล้างถ้วยก๊อกๆ แก๊กๆ มายืนเคียงคู่กับอันยายหลุดนี่ แต่งอยู่ครัวกิน บางอันเพิ่นก็จับก็แต่งในเฮือนเอา บางอันก็มายืนเคียงคู่ พอได้โอ้ได้ลม ยายก็นึ่งข้าวเป่าไฟครัวกิน หลานก็ล้างถ้วยล้างทู เห็นภาพบรรยากาศแบบนี้ทุกเช้า ทุกเช้าอยู่นำกัน ตกตอนแลงมาก็ไลฟ์สด มาบัดทีนี้ ตกตอนแลงมาก็บ่ได้ยินเสียงเพลง ตื่นเช้ามาก็บ่เห็นคนมาล้างถ้วยก๊อกๆ แก๊กๆ มันก็เฮ็ดให้ผู้เฒ่าก็เหงาก็เป็นแม่ท่านผู้ชม ตื่นเช้ามาก็เห็นแต่หน้าตาหวังสองเฒ่าอยู่นำกันซื่อๆ อ้ายมังกรก็ไป แม่เพิ่งก็บ่อยู่ พ่อภูก็แล้ววับ แต่ว่าอีก 2-3 มื้อนี่ก็ คันว่าซุมปรารถนา ซุมแม่เจี๊ยบ ซุมศิษย์พีเคมากะ เขาเจ้าจะมาไลฟ์สดเด้ อยู่นอนนาคาเฟ่ ตาหวังยายหลุดกะข้ามไปนอนกับธิดาลาวจักคืนสองคืนก็ได้ท่านผู้ชม เพราะมีผู้เฝ้าอาณาจักรให้แล้วเด้ เดี๋ยวไปฟังคำคิดคำเห็นเบิ่งหลังจากพ่อภูมิโพสต์ คนก็ให้ความสนใจหลายอยู่ได้ คอมเมนต์นี่เพิ่นบอกว่า แพงหลานกว่าลูกพุ้นแล้ว ว่าซั่น หมายถึงตาหวังยายลุนน่ะนะ แพงหลานกว่าแม่เพิ่ง แพงหลานกว่าพ่อปู่ส่ำนั้นน่ะ ผู้ต่อมาก็บอกว่าคิดฮอดหลานสาว ว่าซั่นเด้ คิดฮอดหลาย คอมเมนต์นี่ว่า คอมเมนต์ต่อมาบัดนี้ คนลาวเองคิดฮอด ว่าซั่น ทนคิดถึงหลานบ่ไหว ว่าซั่น ผู้ต่อมามาคอมเมนต์ว่า อดบ่ได้ดอก คิดฮอดหลานแฮง ว่าซั่น คอมเมนต์นี่เพิ่นก็บอกว่า คิดฮอดหลานสาวคนสวยจ้า ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า ว่าหยังนี่ คลิปล่ะ คลิปล่ะ ว่าซั่น ต้องการเบิ่งคลิป ว่าซั่นเด้ ขอให้มันมาน ให้หลานได้กินนะครับคุณยาย มันมานอีหยังเนาะ โอ้ สิไปซ่อนฮวก ว่าสิข้ามไปซ่อนฮวกอยู่บ้านน้องธิดาลาวเด้ คอมเมนต์นี่บอกว่า คิดถึงก็ไปหาครับผม แม่น ตอนนี้การไปการมาไทยลาวเฮาก็บ่ได้ว่ายากเย็นเด้ อยากไปยามใดก็ไปได้เด้ทุกคนเอ้ย คอมเมนต์นี่ก็บอกว่า สิบอกเอฟซี ก็บอกโลดเด้อ ฝันเห็นเลข ว่าซั่น บอกธิดาลาว ฝันหยังน้อ บอกแน่จ้า อันนี้ความฝันของน้องธิดาลาวติ หมายถึงความฝัน บอกหวยบ่ลูก ว่าซั่น คิดถึงเด็กน้อยจังเลย ฝันว่าจังใดน้อ ว่าซั่น โอ้โห ทุกคนเอ้ย ต้องเป็นฝันดี ยอมเลยค่ะ ว่าซั่น อันนี้คือคำคิดคำเห็นของเอฟซี แฟนคลับ ที่เขาฮู้ข่าวฮู้ข่าวว่ายายลุนตาหวัง บ่ม่มคืนเดียว งอแง คิดฮอด สิหอบเสื้อผ้าหน้าผมไปนอนจักมื้อสองมื้อ ไปซ่อนฮวก ไปเลาะขุดกะปู ไปหาอยู่หากินแหย่ไข่มดแดงตามธรรมชาติ อยู่บ้านโพนยานางกับหลานสาวคนเก่ง ว่าซั่น เฮาก็มาติดตามตอนต่อไปว่า คำเว้าคำว่านี่เกิดมาจากใจจริงแท้บ่ เขาจะไปแท้บ่ ให้กดไลค์กดแชร์ช่องเจเบาลาวเอาไว้ เพื่อจะบ่พลาด คันตาหวังยายลุนหอบเสื้อผ้าก้าวออกจากนอนนาคาเฟ่ เจเบาลาวก็รายงานข่าวโป้งป้างโป้งป้างให้เอฟซี แฟนคลับทั้งสองฟากฝั่งแม่น้ำของได้ฮู้จักกันโลดแหละ และที่สำคัญปัจจุบันนี้น้องไปอยู่โพนยานางเกือบ 2 อาทิตย์เด้อ ไปอยู่ได้คืนหนึ่งแล้ว เอฟซี แฟนคลับแถวเซโน แถวสะหวันนะเขต บรรดายูทูบบอกยูทูบเบอร์ผู้อยู่มอ สามารถไปเฮ็ดกิจกรรมไปถ่ายคลิปร่วมกับธิดาลาวได้ อยู่ทางบ้านโพนยานาง เพื่อยอดวิวมันจะลื่นจะไหลดี พากันไปเกาะกระแสน้องธิดาลาวเอาไว้โลดเด้อ สำหรับเจเบาลาวห่างจากธิดาลาว 500 กว่ากิโล คงบ่มีปัญญาไปหากัน ได้แต่นั่งเบิ่งโทรทัศน์แล้วก็เฮ็ดคลิปเฮ็ดข่าวให้เอฟซี แฟนคลับได้ฮู้จักกัน ก็เท่านั้นละวะ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี